이거 뭐야? 이걸 주네? 이걸 줍니다. 개꿀. 보시면 이게 애플 로고가 선명하게 양쪽에 박혀 있고요. 제가 우연한 기회를 통해서 얻게 된 매직 키보드입니다. 여기 보시면 이게 애플 로고가 선명하게 양쪽에 박혀 있고요. 네. 잘 보이시나요? 정품 맞고요. 얘들아 아이패드 써. 그래? 여기를 열어보시면 아니 이게 바로 여기서 등장합니다. 안 넘어가. 뭐지? 이렇게 등장하고요. 아, 이렇게 한번 또 포장이 되어 있네요. 아 미안. 이거 뭐야? 이걸 주네? 이걸 줍니다. 개꿀. 아, 이거 충전하라고? 아, 그렇습니다, 여러분. 충전이 필요한 적이고요. 이걸로 그렇습니다. 이렇게. 지문이 있는 걸 좀 싫어해서요. 이렇게, 네, 됐습니다. 오늘부터 이 키보드를 사용할 거예요. 이거 못 찍었어. 한 번만 더 해주면. 개봉 끝? 응.